ఉమ్మడి నెల్లూరు జిల్లా తిరుపతి జిల్లా గూడూరు పట్ట పరిధిలోని టైటిల్ గూడూరు 1వ పట్టణ విద్యుత్ సబ్స్టేషన్ తనిఖీ చేశారు అధికారులు. గూడూరు పట్టణంలోని ఐసీఎస్ రోడ్లో ఉన్న 1 టౌన్ సబ్స్టేషన్ ను ఏపీఎస్పీ డీసీఎల్ టెక్నికల్ డైరెక్టర్ గురవయ్య పరిశీలించారు. రికార్డులను తనిఖీ చేశారు. విద్యుత్ సరఫరా పనితీరును పరిశీలించారు. సబ్స్టేషన్ ఆవరణలో మొక్కలు నాటారు. విద్యుత్ సరఫరాలో ఎటువంటి ఆటంకాలు లేకుండా చూడాలని విద్యుత్ శాఖకు సంబంధించిన వినియోగదారుల సమస్యలను త్వరితగతిన పరిష్కరించాలని సిబ్బందిని ఆదేశించారు. ఈ తనిఖీల్లో ఈ నరేందర్ రెడ్డి, డిఈఈ ప్రసాద్, ఏఈలు ఏడుకొండలు, చిన్నయ్య, నరసింహారెడ్డి, విజయకృష్ణ, లైన్ ఇన్స్పెక్టర్ సీనయ్య, గురవయ్య సిబ్బంది పాల్గొన్నారు.